붙일 때 풀을 말릴 시간이 없는 거예요. 원래 조금 반투명색이 될 때까지 기다렸다가 모델한테 이렇게 붙이잖아요. 제가 시간이 없으니까 풀 잔뜩 묻혀놓고 그냥 갖다 댄 거예요. 이렇게 그리고 입모양을 말합니다. 이래요 제가. 그럼 친구가 이래요. 그 상태에 붙였죠 저는 이렇게. 근데 이제 앞에 계신 분이 이제 심사 시작합니다 이런 식으로 말했어요. 근데 얘가 눈을 안 뜨는 거야. 그래서 이랬어요. 얘가 눈 안 떠요. 눈을 안 떠요 얘가. 그래서 무릎을 툭툭 쳤어요 제가. 그랬어요. 이렇게 뜨는 거예요 한쪽만. 한쪽 붙이고 내가 그래서 내가 왜 안 떠? 이랬어요. 그랬더니 걔가 이래요. 시험 감독관님이 시험 시작해서 제 뒤에 계속 계시는데 이렇게 눈을 왕눈이랑 뜨고 이래요. 제가 그냥 맨 처음에 손이 먼저 막 나가는 거예요. 근데 손 절대 대면 안 되거든요 위생 때문에. 그래서 여기 있던 퍼프로 얼굴에 탁 찔러가지고 이렇게 내렸어요 눈을. 그랬더니 그 사이 이미 지나가신 거예요. 그래서 제 작품은 눈 뜬 걸 아예 못 보셨을 거예요.